వెల్కమ్ బ్యాక్ టు హానియా కార్ డెకర్ ఛానల్ అండి. ఇప్పుడు మనం చూస్తున్న కార్ ఓల్డ్ వెర్నా. ఈ కార్ని మనం మోడిఫై చేయబోతున్నాం అన్నమాట. ఇక్కడ మనం చూడొచ్చు కార్ని ఆల్రెడీ ఇది మొత్తం మక్కు అంటారు. రీమోడల్ చేసేటప్పుడు ఫుల్ పెయింట్ అనేది వేపిస్తున్నాం అన్నమాట. ఇప్పుడు ఇక్కడ ఒక 3 ప్రాసెస్ అయితే అయిపోయిందండి. ఈ 3 ఏంటంటే ఒకటి మక్కు పేస్ట్ పెట్టడం అండ్ ఇది ప్రైమర్ అన్నమాట. ప్రైమర్ తర్వాత ఇప్పుడు ఫైనల్గా మనం పెయింట్ అనేది ఇన్స్టాల్ చేస్తున్నాం, పెయింట్ అనేది వేస్తున్నామండి. అండ్ ఇక్కడ మీరు మాస్కింగ్ అయితే చూడొచ్చు. కార్ చాలా కవర్ అయితే చేశారు, టైల్ లైట్స్ కావచ్చు మొత్తం. ఇక్కడ వచ్చేసరికి రూఫ్ మన కవర్ ఎందుకు చేసామంటే టాప్ అనేది వేరే కలర్ వేపిస్తున్నాం అన్నమాట. సో ఇక్కడ చూడొచ్చు గ్లాసెస్ కావచ్చు అండ్ సైడ్ మిరర్స్ కావచ్చు. అండ్ ఇది కంప్లీట్ బ్లాక్ కలర్ అండి, ఒరిజినల్ పెయింట్ అన్నమాట. ఆఫ్టర్ మనం ఇది బ్లాక్ కలర్ ఇప్పుడు చూడండి, ఇప్పుడు వేస్తున్నాం అన్నమాట ఇక్కడ. సో వేసిన తర్వాత మనకి అవుట్పుట్ అనేది చూపిస్తాను. స్టే ట్యూన్. థ్యాంక్ యూ.